자기 냉방병 걸린 거 아니야? 그런가? 아니 몸이 약간 으실으실해. 에어컨 많이 썼나 보다. 맞아. 온도차가 좀 심했어. 아까는 좀 추웠거든. 그러다가 거기다가 또 더운데 오니까 오히려 기침이 나네. 냉방병은 감기하고 증상이 유사해. 근데 주로 열대지방, 싱가포르나 말레이시아, 태국 또는 중동 지역에 에어컨이 있는 데 가면 시원하다가 더운 데 가면 너무 덥잖아. 온도차가 한 10도 이상 나거든. 갑자기 이렇게 온도차가 많이 나게 되면 자율신경계통이 적응을 잘 못해. 지금 더운데도 마치 추운 것처럼 작동을 하고 있는 거지. 그러니까 몸에 이상 신호가 오게 되는 거야. 실내와 실외 온도차가 5도에서 8도씨 이상 생길 때가 가장 많이 생겨. 에어컨 때문에 실내 습도가 많이 낮아지거든. 그러면 코가 마르겠지. 그러면서 네지오넬라 균에 의해서 감염이 많이 일어나게 돼. 주요 증상은 두통, 근육통, 몸살, 권태감, 피로감이 생겨. 목구멍이 아프고 콧물, 기침이 나. 감기와 유사하지. 그리고 소화불량, 복통, 설사 등 소화기 증상도 생겨. 또 손발이 차고 어지럽고 집중력이 떨어지게 돼. 목과 코도 건조해지니까 비실비실 졸리게 돼. 그러면 실내 들어가면 다 에어컨이잖아. 어떻게 하면 예방할 수 있어? 따뜻하게 해야지. 그러면 실내에서는 긴팔 옷을 하나 입는 걸로? 그치, 여분의 옷을 음. 가지고 다녀. 나의 몸이 너무 식지 않게 해주는 거야. 나오면 또 벗으면 되겠지? 그러면 자기가 가디건 같은 거 하나 가지고 다녀야 되잖아. 그치. 빨리 와 가서 하나 사줘.